އައްސަލާމް ޢަލައިކުމް. މި ސެޝަން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ސެޝަންއަކީ ދުވާފަރު ޞިއްޙީ މަރުކަޒުގެ ޕަބްލިކް ހެލްތް ޔުނިޓުގެ ފަރާތުން ކޯވިޑް-19 ވެކްސިން ނުވަތަ ފައިޒާ ވެކްސިނާ ބެހޭ ގޮތުން އެންމެހާ ބެލެނިވެރިންނަށާ އަދި އާއްމު ފަރާތްތަކަށް މަޢުލޫމާތު ދިނުމުގެ ގޮތުން ކުރިއަށް ގެންދެވޭ ސެޝަންއެއް. މި ސެޝަންގަ ފައިޒާ ވެކްސިންއާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތުކޮޅެއް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އާދެ، ވެކްސިނަކީ ބަލި ޖައްސާ ޖަރާސީމް ނުވަތަ އެ ޖަރާސީމްގެ ބަޔަކުން ތައްޔާރު ކުރާ އެއްޗެއް. ވެކްސިން ޖެހުމުން ހަށިގަނޑުގެ ދިފާޢީ ނިޒާމުން އެ ދެނެގަނެ ބައްޔާ ދެކޮޅަށް ދިފާޢީ ބާރު ހަށިގަނޑުގެ ތެރޭގަ އުފައްދަދޭނެ. އަދި ބަލި ޖައްސާ ޖަރާސީމް ހަށިގަނޑަށް ވަދެއްޖެނަމަ، ވަގުތުން އެއާ ދެކޮޅަށް މަސައްކަތްކޮށް، ބަލި ޖެހުމުން ދުރުކޮށްދިނުމަށް ހަށިގަނޑު ތައްޔާރުކޮށްދޭނެ. ކޮވިޑް-19 ޖައްސާ ވައިރަސްގެ އެކި ބައިތަކުން ތަފާތު އެތައް ވައްތަރެއްގެ ވެކްސިނެއް ވަނީ މީގެ ކުރިން ވެސް އުފައްދާފަ. ވެކްސިން އުފައްދާ ޖަހަން ފަށާނީ ހަތަރު މަރުހަލާއަކަށް ތަހުލީލުތައްކޮށް، އޭގެ ޑޭޓާއަށް ބަލާ ވެކްސިން ބޭނުން ކުރަން ހުއްދަ ލިބުނީމަ. ފައިޒާ ވެކްސިންގަ ހިމެނެނީ ކޮވިޑް-19 ޖައްސާ ވައިރަސްގެ ސްޕައިކް ޕްރޮޓީން އުފައްދާ ޖީން. އަދި މި ވެކްސިން ޖެހުމުން ހަށިގަނޑުގެ ތެރޭގަ މި ސްޕައިކް ޕްރޮޓީން އުފައްދުމަށްފަހު، ދިފާޢީ ނިޒާމުން އެ ދެނެގަނެ އެއާ ދެކޮޅަށް އެންޓިބޮޑީޒް އުފައްދާނެ. އާއްމުކޮށް ވެކްސިން ޖެހީމަ މި ވާގޮތަކީ ހަށިގަނޑުގެ ތެރޭގަ ބަލި ޖައްސާ ވައިރަސްއާ ދެކޮޅަށް އެންޓިބޮޑީޒް އުފައްދާނެ. ކޮވިޑް-19 ވައިރަސް ހަށިގަނޑުގެ ތެރެއަށް ވަދެއްޖެނަމަ، ވެކްސިންގެ ސަބަބުން ހަށިގަނޑުގެ ތެރޭގަ އުފައްދާފަ ހުރި އެންޓިބޮޑީޒްތައް މަސައްކަތް ކުރާނެ އެ ވައިރަސްއާ ދެކޮޅަށް. ވެކްސިން ޖެހުމަށްފަހުގަ ހަށިގަނޑުގެ ތެރޭގަ އެންޓިބޮޑީޒް އުފައްދާނެ. އަދި އޭގެ އިތުރުން މި ކޮވިޑް-19ގެ ވައިރަސް ހަށިގަނޑުގެ ތެރެއަށް ވަނުމަށްފަހުގަ އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ހަމަ މި އެންޓިބޮޑީޒް އެ ވައިރަސްއާ ދެކޮޅަށް މަސައްކަތް ކޮށްދޭނެ. ދެން މި ވައިރަސް ހަށިގަނޑު ތެރޭގަ ވަދެ މި ބަލި ޖެހުނު ކަމުގަ ވިޔަސް، ވެކްސިން ޖަހާފަ ހުރި ކަމުގަ ވަންޏާމު، މި ބަލީގަ ބޮޑުވަރު ނުވެ ފުރާނަ ނުރައްކާވުމުގެ ފުރުސަތު އެބަ ކުޑަކޮށްދޭ. އަޅުގަނޑުމެންނަށް ތަޖުރިބާ ކުރެވުނު ގޮތުގަ، ވެކްސިންގެ އެންމެ ޑޯޒެއް ޖަހާފަ ތިބި ބޭފުޅުންނަށް މި ކޮވިޑް-19 ބަލި ޖެހުނު އިރުގަ އެހާ ބޮޑުވަރެއް ނުވޭ، އަލާމާތްތައް ހަމަ ވަރަށް ކުޑަކޮށް ފެންނަނީ. އެހެން ނަމަވެސް، މި ވެކްސިންގެ އެންމެ ޑޯޒެއް ވެސް ނުޖަހާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަ ކުރެވުނު ގޮތުގަ ވަރަށް ބޮޑުވަރު ވެގެން އަޅުގަނޑުމެންނަށް މި ޖެހުނީ ހަމަ ފެސިލިޓީއަށް ފޮނުވާލަން. އެހެންވީމަ މީގަ ވަރަށް މުހިއްމު ކަމެއް މި ވެކްސިންގެ ޑޯޒްތައް ފުރިހަމަ ކޮށްލުމަކީ. ދެން ބަލާލަމާ ހިނގާ މި ވެކްސިން ޖެހޭނީ ކޮންކޮން ބަޔަކަށްކަން. އެގޮތުން މި ވެކްސިން އަޅުގަނޑުމެން މިހާރު، މިފަހަރު މި ފަށަނީ މާބަނޑު މީހުންނަށާ އަދި އޭގެ އިތުރުން 12 އަހަރާ 17 އަހަރާ ދެމެދުގެ ކުދިންނަށް. ދެން އަދި މިވަގުތަށް އަޅުގަނޑުމެންނަށް ވެކްސިން ލިބިފަ ހުރީ މާބަނޑު މީހުންނަށާ 12 އަހަރާ 17 އަހަރާ ދެމެދުގެ ކުދިންނަށް. ދެން ހަށިގަނޑުގެ ދިފާޢީ ނިޒާމް ބަލިކަށިވާ ފަދަ ބައްޔެއް ނުވަތަ އެފަދަ ބޭހެއް ބޭނުންކުރާ ފަރާތްތަކަށް ވެސް ފައިޒާ ވެކްސިން ޖަހާލެވޭނެ. އެހެންނަމަވެސް މިވަގުތަށް އަޅުގަނޑުމެންނަށް މާބަނޑު މީހުންނާ މި ސްކޫލް ދަރިވަރުން އެ އުމުރުފުރާގެ ކުދިންނަށް ވެކްސިން މި ލިބިފަ މިހުރީ. ދަރިވަރުންނަށް ފައިޒާ ވެކްސިން ޕްރޮގްރާމް އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ސްކޫލްތައް މެދުވެރިކޮށް. ވެކްސިން ޖެހުމުގެ ކުރިން ބެލެނިވެރިޔާގެ އިއުތިރާޒެއް ނެތްކަމުގެ ލިޔުމެއް އަޅުގަނޑުމެން ހޯދާނެ. އާއްމުކޮށް މި ކޮވިޑްގެ ވެކްސިން ދޭ ސްޓޭޝަންގަ އަޅުގަނޑުމެން ވަގުތުން އެ ފޯމް ފިލް ކުރަމުން ދާނީ. ދެން މި ވެކްސިން މި ޖަހަނީ އަތުގެ މަސްގަނޑަށް. އަދި ވެކްސިން ޖެހުމަށްފަހުގަ 15 މިނެޓް އެބަ ޖެހޭ މަޑުކޮށްލަން. ސަބަބަކީ 15 މިނެޓްގެ ތެރޭގަ މި އެއްވެސް ކަހަލަ ރިއެކްޝަނެއް އާދޭތޯ ބެލުމަށްޓަކާ އަޅުގަނޑުމެން މާ 15 މިނެޓް މަޑު ކުރުވަނީ. ދެން 15 މިނެޓް ތެރޭގަ އެއްވެސް ކަމެއް ދިމާ ނުވާ ކަމުގަ ވަންޏާމު ހަމަ ސްޓޭޝަން ދޫކޮށް ހަމަ ގެޔަށް ދުރުވެވޭނެ. ދެން މި ވެކްސިނަކީ ހަމަ މި ކޮވިޑްގެ އެހެނިހެން ވެކްސިންތަކެކޭ އެއްގޮތަށް ހަމަ ދެ ޑޯޒް ފުރިހަމަ ކުރަން ޖެހޭ ވެކްސިނެއް. މި ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާލުމަށްފަހުގަ ދެވަނަ ޑޯޒް މި ޖަހާލަން މި ޖެހެނީ 3 ހަފްތާ ފަހުން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް މި އަޅުގަނޑުމެން މި ވެކްސިން ޖެހުމަށް އިއުލާން ކޮށްލުމާ އެއްކޮށް، ސްކޫލްތަކުގެ މި ދަރިވަރުން ވެކްސިން ޖެހޭ އުމުރުފުރާގެ ކުދިންގެ ބެލެނިވެރިން މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން ވެކްސިން އެ އޮންނަ ސްޓޭޝަނަކަށް ދަރިވަރުން ގޮވައިގެން ވަޑައިގެން ދެއްވުމަކީ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ސަބަބަކީ މިކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނީ ނޫނީ ކޮވިޑް-19 ބަލިމަޑުކަމުން އަޅުގަނޑުމެންނަށް އަރައިގަނެވޭނީ ވެކްސިނަށް އަޅުގަނޑުމެން ދޭ ސަމާލުކަން އިތުރު ކޮށްގެން. ވެކްސިން ޖަހަން ވަޑައިގެންނެވުމުގެ ކުރިން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. އޭގެ ތެރޭގަ ރަނގަޅަށް ކައިގެން އައުމާ، އައިޑީ ކާޑް ގެނައުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ކޮންސެންޓް ފޯމް އަޅުގަނޑުމެން މީގެ ކުރިން ކޮވިޑްގެ ވެކްސިން ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވެކްސިން ދޭ ސެންޓާގަ ހަމަ ވަގުތުން އެ ފޯމް ފުރުވާފަ ވެކްސިން ޖަހާލި. އެހެން ނަމަވެސް މި ސްކޫލްތައް މެދުވެރިކޮށް ކުރާ ކަމަކަށް ވާތީވެ ފަހަރެއްގަ ހަމަ އެކަށީގެންވޭ ސްކޫލްތަކުން ބެލެނިވެރިންނަށް މި ފޯމް ކުރިޔާލާ ފޯރުކޮށްދިނުން. މިހެން މި ދަންނަވަނީ، މި ކުރިޔާލާ މި ފޯމް ފޯރުކޮށްދީފި ކަމުގަ ވާނަމަ، މި ވެކްސިން ޖައްސަވަން ވަޑައިގަންނަވާއިރުގަ އެ ފޯމް ފުރިހަމަ ކޮށްލާފަ ވަޑައިގެންނުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ވެކްސިން މި ޖަހަނީ އަތުގެ މަސްގަނޑަށް ނޫނީ ކޮނޑަށް ޖަހާ ކަމުގަ ވާތީވެ ވެކްސިން ޖަހާއިރުގަ މި ފަސޭހައިން ވެކްސިން ޖެހޭނެ ކަހަލަ ހެދުމެއް ލުމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ އިތުރަށް އަމިއްލަ ފެންފުޅިއެއް ހިފައިގެން އައުމާ، ދެން ކޮވިޑް 19ގެ އެއްވެސް އަލާމާތެއް ނެތްކަން ޔަގީން ކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ސަބަބަކީ ކޮވިޑް 19ގެ އެއްވެސް އަލާމާތެއް ހުރެއްޖެ ކަމުގަ ވާނަމަ ވެކްސިން ޖަހައެއް ނުދެވޭނެ. ވެކްސިން ޖެހުމަށްފަހުގަ އެންމެ އާއްމުކޮށް ހަމަ ދިމާވާ ސައިޑް އިފެކްޓްސްތަކު ތެރޭގަ މި ހިމެނެނީ ވެކްސިން ޖެހި ތަނަށް ތަދުވުން، ރަތްވުން، ދުޅަވުން މިކަހަލަ ކަންތައްތަކެއް. ދެން މި ކަންތައްތައް އާއްމުކޮށް ހަމަ ދެތިން ދުވަހެއްގެ ތެރޭގަ އޭގެ ޒާތުގަ ހަމަ ރަނގަޅުވާނެ. ދެން ވެކްސިން ޖެހި ތަނުގަ އެއްވެސް އެއްޗެއް އުނގުޅާ ބޮނޑިތާން ކުރުމަކީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެހެމަ މި ސައިޑް އިފެކްޓްސްތައް ދިމާވި ކަމުގަ ވިޔަސް އަތަށް އެއްވެސް ކަމެއް ކޮށްގެން ނުވާނެ. ދެން ދިމާވެދާނެ ކަންތައްތަކަކީ މި ވަރުބަލިވުމާ، ބޮލުގަ ރިއްސުމާ، ގައިގަ ރިއްސުމާ، ހުން އައުން، ހީކެރުން، ނޫނީ މޭނުބައި ކުރުން ކަހަލަ ކަންތައްތަކެއް ވެސް ދިމާވެދާނެ. މި ހުރިހާ ކަމެއް ފަހަރެއްގަ ހުރިހާ ބޭފުޅުންނަށް ދިމާނުވެދާނެ. މިތަނުން ބައެއް ކަންތައްތައް ހަމަ ދިމާވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން އޭގެ އިތުރުން ދެން ދިމާވެދާނެ ސައިޑް އިފެކްޓްސްއަކީ އަނބުރާގަތުން، މިކަހަލަ ކަންތައް އާއްމުކޮށް މި ދިމާވަނީ ފުރާވަރުގެ ކުދިންނަށް އަޅުގަނޑުމެން މި ޖަހާ ވެކްސިނަކަށް ވާތީވެ. ބައެއް ކުދިންނަކީ މި ވެކްސިން ޖެހުމަށް ބިރުގަންނަ ކުދިން ކަމަށް ވާތީވެ، ވެކްސިން ޖެހުމުގެ ކުރިން ވެސް އެކަމަށް ބިރުގަނެ، އަނބުރާގަނެ، ކަންބޮޑުވާ ގޮތްވޭ. އެހެމަ މިކަހަލަ ކަންތައްތައް ވަރަށް މަދުން ނޫނީ ދިމާވެފައެއް ނުހުރޭ. ދެން މި ދަންނަވާލަނީ ވަރަށް މަދުން ކުރިމަތިވާ ސައިޑް އިފެކްޓްސް. އޭގެ ތެރޭގަ މި ހިމެނެނީ ވަރަށް ބޮޑަށް އެލާޖިކް ވުމާ، މަޔޯކާޑައިޓިސް. މަޔޯކާޑައިޓިސްއަކީ މި ހިތަށް ދިމާވާ ކަމެއް. މިކަހަލަ ކަންތައްތައް މި ވެކްސިން ޖެހި ބައެއް ގައުމުތަކުގަ ވަރަށް މަދުން ފެނިފަވޭ. ދެން އެހެން ނަމަވެސް، މި ކަންތައްތައް މިހާރު އެ ގައުމުތަކުން ދަނީ ދިރާސާތައް ހަދަމުން މި ކަމަކީ މި ވެކްސިން ޖެހީމަ ދިމާވި ކަމެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މި ދެންނެވި ކަންތައްތައް މި ވެސް މި ދިމާވީމަ، ކޮވިޑް ޖެހުމުން އެ ދިމާވާ ރިސްކަށްވުރެ މާ ބޮޑަށް ވެސް ކުޑަކަމަށް މި ދިރާސާތަކުން ދައްކަނީ. ދެން ވެކްސިން ޖެހި 12 އަހަރާ 17 އަހަރާ އުމުރުގެ ކުދިންގެ ތެރެއިން ސިއްހީ ފަރުވާ ހޯދަން ޖެހިފަ ވަނީ އެންމެ ޕަސެންޓެއްގެ ކުދިންނަށް. އެހެން އޭގެ މާނަޔަކީ، ފައިޒާ ވެކްސިން ޖަހައިގެން ވެސް ނޫނީ އެހެން މި ކޮވިޑްގެ އެހެނިހެން ވެކްސިންތައް ޖަހައިގެން ވެސް ސިއްހީ ފަރުވާ ހޯދަން މި ޖެހުނީ ވަރަށް ވަރަށް ކުޑަ ޕަސެންޓެކޭ. ދެން އެބަ ހުރޭ ފައިޒާ ވެކްސިން ނުޖެހޭނެ ހާލަތްތަކެއް ވެސް. އޭގެ ތެރޭގަ ވެކްސިންގެ ކުރީގެ ޑޯޒަކަށް ވަރަށް ބޮޑަށް އެލާޖިކް ވެފަ ހުރުން ނޫނިޔާމު ވެކްސިންގަ ހިމެނޭ ބާވަތަކަށް ވަރަށް ބޮޑަށް އެލާޖިކް ވެފަ ހުރިކަމުގަ ވާނަމަ މި ވެކްސިންއެއް ނުޖެހޭނެ. ދެން އޭގެ އިތުރުން 12 އަހަރުން ދަށުގެ ކުދިންނަކަށް މި ވެކްސިނެއް ނުޖެހޭނެ. ދެން ފުރަތަމަ ޑޯޒް ޖެހުމަށްފަހުގަ މަޔޯކާޑައިޓިސް ޖެހިފަ ވާ ކުއްޖެއް ނަމަ މި ވެކްސިންގެ ދެވަނަ ޑޯޒެއް ޖަހައެއް ނުލެވޭނެ. ދެން އޭގެ އިތުރުން މި ހުން އައުން ނުވަތަ ކޮވިޑްގެ އެއްވެސް އަލާމާތެއް ހުރެއްޖެ ނަމަ ވެކްސިންއެއް ނުޖެހޭނެ. ދެން ބަލިވެ އުޅޭ ކަމުގަ ވާނަމަވެސް މާބޮޑަށް ވަރުދެރަވެ އެހެނިހެން ބައްޔެއްގަ ވަރަށް ބޮޑަށް ބަލިވެ އުޅޭ ކަމުގަ ވާނަމަވެސް ބަލި ރަނގަޅު ވަންދެން އެއްކޮށް ހަމައަކަށް އެޅެންދެން މަޑުކޮށްލަން ޖެހޭނެ. ދެން މި ދަންނަވާލަނީ ފައިޒާ ވެކްސިން ޖެހޭނެ ފަރާތްތައް. މި ދަންނަވާ ކަންތައްތައް ހުންނަ ކޮންމެ ކުއްޖަކަށްވެސް ނޫނީ ކޮންމެ މީހަކަށްވެސް މި ފައިޒާ ވެކްސިން ޖަހާލެވޭނެ. އޭގެ ތެރޭގަ ބައެއް ކަހަލަ ކާތަކެއްޗަށާ ހިރަފުހަށް ނޫނީ ލޭޓެކްސް ފަދަ ބައެއް މާއްދާތަކަށް އެލާޖިކްވާ ކުދިންނަށް ހަމަ މި ވެކްސިން ޖަހާލެވޭނެ. ދެން G6PD ޑެފިޝެންސީ ހުންނަ ކުދިންނަށް ވެސް މި ވެކްސިން ޖަހާލެވޭނެ. G6PDއަކީ މި ލޭގަ ހުންނަ އުނިކަމަކަށް ކިޔާ ނަމެއް. މިކަން އަނެއް މި މައިންބަފައިންގެ ފަރާތުން ދަރިންނަށް ވާރުތަ ވާ ކަމެއް މި. މި ބަލި ހުންނަ ކުދިން ވެސް ހަމަ މި ފައިޒާ ވެކްސިން ޖަހާލެވޭނެ. ދެން އޭގެ އިތުރަށް ސައިނަސް މައްސަލަތަކާ ބަރުދަން ލުއި ކުދިންނާ ނޭވާ ހިއްލާ ކުދިންނަށް ވެސް ހަމަ މި ވެކްސިން ހަމަ ޖަހާލެވޭނެ. ކޮވިޑް 19އަށް ޕޮޒިޓިވް ވެފައިވާ ފަރާތެއް ނަމަ ވެކްސިން ޖަހާލެވޭނީ ސާމްޕަލް ނެގި ދުވަހުން ފެށިގެން 28 ދުވަސް މުއްދަތު ހަމަވެފަ ވާނަމަ. ދެން އޭގެ އިތުރުން މިވަގުތު ކަރަންޓީންގަ ތިއްބެވި ބޭފުޅުންނަށް ވެކްސިން ޖަހާލެވޭނީ ނޫނީ ކަރަންޓީންގަ ތިބި ދަރިވަރުންނަށް ވިޔަސް ވެކްސިން ޖަހާލެވޭނީ ކަރަންޓީންގެ މުއްދަތު ނިމި، ކަރަންޓީނުން ދޫކޮށްލެވުނީމަ. ކަރަންޓީނުން ދޫކޮށްލާނީ ސާމްޕަލްއެއް ނަގާ ނަތީޖާ ނެގެޓިވް ވީމަ. ހަގީގަތުގަ ވެކްސިން ޖެހުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. މި ބަލިން ރައްކާތެރިވެ ސަލާމަތް ސިއްހަތެއްގަ ތިބުމަށްޓަކާ ވެކްސިން ވަރަށް މުހިއްމު ރޯލެއް އަދާކޮށްދޭ. ދުވާފަރުގަ މިވަގުތު މިވަނީ ކޮމިއުނިޓީ ސްޕްރެޑަކަށް ގޮސް ރަށުގެ ހާލަތު ގޯސްވެ ރަށް މިވަނީ މޮނިޓަރިންއަށް ލެވިފަ. މިކަމުގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް ދަތި އުނދަގޫތަކެއް އެބަ ކުރިމަތިވޭ. އެގޮތުން އާބާދީގެ ބޮޑުބަޔަކަށް ވެކްސިން ޖަހާ ލެވިއްޖެނަމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި ބަލި އުޅޭ މިންވަރު ދަށްކޮށްދީ، އަދި ވެކްސިން ނުޖެހޭ ފަރާތްތަކަށް ވެސް މިކަމުން އެބަ ސަލާމަތާ ރައްކާތެރިކަން އެބަ ލިބޭ. އެހެންކަމުން ވެކްސިން ޖަހަން ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ސަމާލުކަން ދޭން. ދެން އަދި މީގެ އިތުރުން ބަލި އުޅޭ މިންވަރު ދަށްކުރުމަށް އަޅާ ބައެއް ފިޔަވަޅުތަކަށް ލުއިތައް ވެސް ލިބިގެން އެބަދޭ. ދެން ކިޔެވުން މިވަގުތު މިވަނީ މެދުކެނޑިފަ. ކިޔެވުން މެދުނުކެނޑި ކުރިޔަށް ގެންދިޔުމަކީ ވެސް މީ އަޅުގަނޑުމެންނަށް މި ވެކްސިން ޖަހައިފިއްޔާމު ވަރަށް ފަސޭހަ ކަމާއެކު ކުރިޔަށް ގެންދެވިދާނެ ކަމެއް. ސަބަބަކީ ވެކްސިން ކަވަރޭޖް އަޅުގަނޑުމެންނަށް ހަމަ ވާ ހިސާބުން، އިންޝާﷲ އަޅުގަނޑުމެންގެ ރަށުގެ ހާލަތު ރަނގަޅުވެ، އަޅުގަނޑުމެންގެ ރަށުގަ މި ފެތުރިފައިވާ ކޮވިޑް 19 ބަލި ރަނގަޅުވެ، އިތުރަށް މި ބަލި ނުފެތުރި މޮނިޓަރިންގެ ހާލަތުން ނެގޭ ގޮތްވުމަކީ ވެސް ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. އެންމެހާ ލޮބުވެތި ބެލެނިވެރިންގެ އަރިހުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް މީ ވެކްސިން ޖަހަން އައުމުގެ ކުރިން ވެކްސިންއާ ބެހޭ ރަނގަޅު މައުލޫމާތު ހޯދުން. ރަނގަޅު މައުލޫމާތު ހޯދުމަށް ފަހު، އެބޭފުޅަކު އަމިއްލަޔަށް މި ވެކްސިން ބޭނުން ވެގެން، އެބޭފުޅެއްގެ ދަރިއަކަށް ވެކްސިން ހަމަ ޖަހަން ބޭނުން ވެގެން އައުމަކީ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ސަބަބަކީ މަޖުބޫރު ކަމާއެކު ވެކްސިން ޖަހައިގެން އެއްވެސް ވަރަކަށް ވެކްސިން ލިބިގަންނަ ފަރާތަކަށް ހިތްހަމަ ޖެހުމެއް ނުލިބޭނެ. މިހާރު ރާއްޖޭގަ އެކި އެކި ރަށްރަށުގަ ވެކްސިން ކަވަރޭޖް މިވަނީ އެކި މިންވަރަށް ހާސިލްވެފަ. އަޅުގަނޑުމެން ދުވާފަރުގަ އަދި އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަކަށް ވެކްސިން ކަވަރޭޖް ހާސިލެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް މީ ހުރިހާ ބެލެނިވެރިން ވެސް އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަށް އެއްބާރުލުން ދީ ވެކްސިން ޖެހުމަށް ވަޑައިގެންނެވުން. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން މިހާ ހިސާބުން ފައިޒާ ވެކްސިންއާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް އަޅުގަނޑަށް ދެވިއްޖެ ކަމަށް. ކުރިއަށް އޮތް ހަފްތާގަ އިންޝާﷲ އަޅުގަނޑުމެން މި ވެކްސިން ޕްރޮގްރާމް ފަށާނެ. އަދި މި ޕްރޮގްރާމް ފެށުމަށް ފަހުގަ އަޅުގަނޑުމެން ސްކޫލްގެ ގިނަ އަދަދެއްގެ ދަރިވަރުންނަށް ވެކްސިން ޖެހި، އަޅުގަނޑުމެންގެ ވެކްސިން ކަވަރޭޖް އަޅުގަނޑުމެން ބޭނުންވާ މިންވަރަށް ހާސިލް ވުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ ހާލު، ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އަޅުގަނޑު ވަކިވެލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.